พวกที่สิบวชนี่ มั่นใจคักแล้วบ่ เลือกคักแล้วบ่ ครูบาอาจารย์ เอาคักๆ เด้อ ครูบาอาจารย์เพิ่นก็เป็นแต่เพียงผู้บอกได้เท่านั้นเด้อ มรรคผลนิพพาน มรรคคือหนทางแห่งการปฏิบัติ ก็อยู่ที่ตัวเอง แต่เพิ่นแต่เพียงบอกวิธีให้ซื่อๆ ผลก็อยู่ที่ทางที่ตัวเองเดิน คือการปฏิบัติของตนเองเด้ เพิ่นเป็นแต่เพียงผู้บอกทาง เพิ่นบ่ได้เอามรรคผลนิพพานให้ไผได้ มีแต่บอก เนี่ย เอาให้มั่นใจเด้อ เลือกเอาคักๆ อาจารย์บ่เคยเลือกลูกศิษย์ แต่ลูกศิษย์เลือกอาจารย์ได้เด้อ การตำหนิครูบาอาจารย์ก็เป็นการตำหนิตัวเองนั่นแหละ ฟังดีๆ ให้ชัดเจนเด้อ เพิ่นอยู่ซื่อๆ เพิ่นอยู่กลางๆ เอาเบิด มาดีก็เอา มาร้ายก็เอา มาดีก็เอาบุญให้ มาร้ายก็เอาบุญให้ นั่นแหละ แล้วดีหรือร้ายนี่ขึ้นอยู่กับตัวคนผู้นั้นที่เฮ็ดเอาเองเด้อ ทั้งว่าข้อวัตรปฏิบัติต่างๆ เว้าไปเรื่อยๆ เป็นประจำอยู่ดอก ก็สิเว้าเริ่มต้นแต่ว่าบิณฑบาตเป็นวัตร คือบิณฑบาตเป็นวัตร ทุกมื้อก็ต้องไป เว้นแต่ป่วย หรือมีธุระอันใดอันหนึ่ง นี่ก็คือข้อวัตร อยากฮู้ข้อวัตร แล้วก็ฉันในอาสนะเดียวเป็นวัตร ฉันในบาตรเป็นวัตร นี่มันก็สองสามธุดงควัตรแล้วเด้นี่ บิณฑบาตเป็นวัตรก็หนึ่ง ฉันในอาสนะเดียวก็หนึ่ง เป็นสองวัตร เป็นสองอันวัตรแล้วเด้นี่ แล้วก็ฉันในบาตรเป็นวัตร หรือถ้าวางมือออกจากบาตร หัตถบาตรออกจากหัตถบาตร วางมือออกจาก อิ่มบ่อิ่มก็ซ่าง ถ้าได้ลุกออกจากที่แล้ว จะไม่ฉันต่อไป นี่แหละ ว่านี่ก็คือข้อวัตร หลังจากฉันเสร็จเรียบร้อย ล้างบาตร ล้าง ทำธุระนั้นเรียบร้อยแล้ว เดินจงกรม ทำสมาธิด้วยวิธีใดก็แล้วแต่ แต่ว่าหลักมันก็คือ ถ้าเฮาฉันอิ่มแล้วจั่งซี้ อย่าไปนั่ง อย่าไปนอน ให้เดิน อานิสงส์แห่งการเดินจงกรมมีตั้งมากมาย อาหารก็ย่อยง่าย เห็นบ่ เป็นผู้มีโรคน้อยพร้อม ทำให้สุขภาพแข็งแรง เลือดลมไหลดีมั่ง 11 อย่างพุ้น ตั้งเยอะ นี่คือหลังจากฉันเสร็จเรียบร้อย ล้างบาตรเรียบร้อยแล้ว ให้เข้าทางจงกรม จนระหว่างการเข้าทางจงกรม 1 ชั่วโมง 2 ชั่วโมงก็แล้วแต่ จงอันใดก็ได้ที่เป็น ทำเป็นเครื่องอยู่ของเราเอง เดินจงกรม ทำสมาธิโดยการนั่งก็ตาม ยืนก็ตาม ยืนเดินนอนนั่ง แต่ว่าถ้าฉันแล้วบ่อยากให้นั่ง บ่อยากให้นอน ให้ยืนอยู่หรือเดิน แต่ว่าเป็นที่นิยมของพวกเฮาก็ว่าเดินนั่นแหละเห็นผลมากที่สุด จนกว่าจะถึงเที่ยง เที่ยงจั่งขึ้นพักได้ หรือผู้ใดสิเลยต่อไปก็แล้วแต่ เมื่อขึ้นพักแล้ว เฮาอาจจะนอน แต่ว่านอนภาวนาเด้ นอนเบิ่งลมหายใจ ดูลมหายใจ จับลมหายใจ บ่าย 3 ลุก ต้องลุก ตามธรรมดามันสิเลยแน่หรือก่อนแน่ก็ช่างเถอะ อันตรงนั้นเป็นการฝึกตัวเอง เมื่อฝึกแล้วชินแล้วมันเป็นอัตโนมัติ มันสิเป็นของมันไปเลย ล้างบาตรแล้วปุ๊บ เข้าทางจงกรมปั๊บ เดิน หรือนั่ง หรือหยังก็ว่าไป เมื่อเข้าสู่ที่นอนแล้ว ฮอดบ่าย 3 หรือว่าผู้ลุก ลุกปุ๊บโลด มันสิเป็นของมัน ทีแรกก็ฝึกซะก่อน บ่ทันชิน นี่คือข้อวัตรสำหรับภิกษุสามเณร หรือถ้ามีงานก็ต่างหาก แต่ว่าการทำงานหลวงพ่อบ่ได้เน้นเด้อ ภิกษุสงฆ์บ่ได้เน้น บ่ได้บังคับ คือตามความสมัครใจ เพราะบางคนก็เครื่องอยู่ เรียกว่าเครื่องอยู่ของไผของมัน บางคนก็เอาอยู่กับการก่อสร้างก็อยู่ไป มันบ่แม่นให้เกินปานนั้นดอก หรือถ้ามีงานร่วมกันในการยกกุฏิ ในการใดที่ใช้กำลังเร่งด่วนจั่งซี้ ก็บอกกัน แต่การทำงานปกติจั่งซี้ บ่ได้ให้บังคับ หลวงพ่อมักที่สุด เดินจงกรม นั่งสมาธิ ยืนสมาธิ หรือท่องบทสวดมนต์บทนั้นบทนี้ก็แล้วแต่ เป็นเครื่องอยู่ของเฮา บ่เฮ็ดหยังเลยก็ได้ เหลือบไปเบิ่งยามใดเดินจงกรมอยู่ปับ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 อยู่นั่น โอ้ย พอใจหลาย จักว่าล่ะ นั่นแหละ ภาคกลางวัน หลังจากบ่าย 3 กวาดตลาดเสร็จแล้วเรียบร้อยแล้ว เข้าไปอยู่กุฏิไผมัน มีอันใดให้อ่านก็อ่านไป โดยเฉพาะการศึกษาอริยวินัยที่หนึ่งอยู่แล้วเนี่ย เฮาศึกษาข้อวัตรปฏิบัติของตนเอง เครื่องป้องกันตนเองก็คือพระวินัยนั่นแหละ นั่นแหละอาวุธพระ ก็เลยบ่มีอย่างอื่นเด้ พระวินัยเด้ อาวุธเครื่องป้องกัน เกราะป้องกัน ศึกษาอ่านท่องบนสวดบทนั้นบทนี้เป็นไป ก็เป็นเครื่องอยู่ สาธยาย สัจจายะ คือสาธยายคำสอนพระพุทธเจ้า ทรงจำคำสอนพระพุทธเจ้า หลังจากนั้นก็ 5 โมงครึ่งก็ขึ้นมาทำวัตรนำหมู่ ขึ้นมาทำวัตร แล้วก็รอฟังธรรม รอฟังหลวงพ่อสนทนาธรรมก็ว่าได้ รอฟังเรียบร้อย ประมาณ 2 ทุ่ม เฮาก็ได้พักได้ผ่อนนั่นนี่ ประมาณ 2 ทุ่ม ก็มีการ นี่แหละที่เฮาเฮ็ดนั่นแหละ รอบุคคลผู้อยู่ทางไกลเดินทางเข้ามาเพื่อฟังธรรม ฟังแล้ว สำหรับภิกษุ ฟังเทศน์แล้วไป กลับไปในที่ทางจงกรมของไผของมันครับ ไผจะนั่งก็นั่ง ไผจะยืนก็ยืน เดินนอน แต่ว่านอนบ่นิยม มันจะไปทางหลับเลย นั่นแหละ นี่คือข้อวัตร จนกว่าจะถึง 6 ทุ่ม เนี่ย ลงจากศาลาเฮาไปแล้วนี่ โดยประมาณเท่าใด 2 ทุ่มกว่าๆ หลังจากเทศน์ไปแล้ว เกือบ 3 ทุ่มจั่งซี้นะ ทีนี้ก็ไปเข้าทางจงกรมไผมัน หรือนั่งสมาธิก็แล้วแต่ ยืนเดินนอนนั่งได้ แบบนี้ ถ้าเฮาบ่ได้กินอิหยังยามมื้อแลง กินแต่น้ำ จนกว่าจะถึง 6 ทุ่ม ทำความเพียรไป จนกว่าจะถึง 6 ทุ่ม 6 ทุ่มแล้วขึ้นนอน หรือไผสิเลยข้อวัตรตัวเอง เคี่ยวเข็ญตัวเองก็แล้วแต่ ตี 3 ให้ลุก ลุกขึ้นมาแล้วทำวัตรของไผของเรา ทำวัตรก็คือเฮาพาทำนั่นแหละ เป็นข้อปฏิบัติของเจ้าของเอง คือพาทำวัตรเช้า ผู้ใดบ่ เฮาบ่ค่อยทำวัตรเช้าเนาะ รวมกัน ก็ให้ทำวัตรเช้า กดเข้าไปในหนังสือก็มีอยู่แล้วล่ะ วัตรเช้าบ้านตาด ก็ได้ทำนองอันเดียวกันนี่แหละ วัตรเย็นกับวัตรเช้ามันก็ต่างกันอยู่ ถ้าผู้ใดอยากฝึกหัดก็เปิดทำวัตรเช้า วัดป่าบ้านตาดเอาเด้อ ที่มีเสียงหลวงตาพานำตะกี้นี่แหละ เอาเป็นตัวอย่าง ทำวัตรเช้าของไผของมัน บ่โดนดอก พอ 10 นาที สมมุติ ประมาณนั้นแหละ ประมาณ 10 นาที 10 นั่นละ ทำวัตรเช้าแล้ว ล้างหน้านั่นนี่แล้ว สิเดินจงกรมหรือหยังก็แล้วแต่ละครับ เมื่อถึงเวลามาจัดที่พัก ก็จัดไอ้อาสนะ น้ำ ตั้งน้ำใส่น้ำฉัน ตั้งบาตร เรียบร้อยแล้วก็รอไปบิณฑบาตนี่ ก็เข้าควบเช้าคือเก่า ก็รอบิณฑบาต นี่คือข้อวัตรนะ จักรู้ข้อวัตรแล้ว แต่ว่าบอกแล้ว ไผสิเฮ็ดบ่เฮ็ด อันนี้ต่างหากเด้ อย่าลืม บอกข้อวัตรแล้วว่า นี่ ทุกวันเราต้องทำอย่างนี้ เวียนไปเวียนมาแบบนี้ ส่วนการภาวนาก็แล้วแต่ว่า ประสบการณ์ของไผของมัน ขึ้นอยู่กับความเพียรของเจ้าของเองเด้อ ความเพียรนั่นแหละคือความรู้จริงของเฮาเอง เพียรพยายามที่จะดูลม เพียรพยายามที่จะเดินจงกรม หยังก็ว่าไป เพียรพยายามที่จะอยู่กับความรู้สึกแห่งตน กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย เฮาเน้นอยู่แค่หลักนี้ บ่ให้ไปอันอื่นดอก เอาหม่องเดียวนี่โลด โดยเฉพาะไอ้ตัวนี้ที่เรียกว่าสติปัฏฐานสี่นี่ เอาอยู่ข้อเดียว บ่ต้องไปวอกแวกใส่แนวอื่นหรอก นั่นแหละ เบิ่งลมเจ้าของ อยู่กับลมให้ได้ อยู่กับอุณาโลม อยู่กับความรู้สึกโตให้ได้ มีอยู่เท่านี้ ส่วนอื่นๆ สิเป็นสภาวะหรือปรากฏการณ์ต่างๆ ที่มันเกิดขึ้นมา แนวใดจั่งศึกษากัน คือหลวงพ่อเว้าล่ะ นิมิตมันมีมาก สิ่งที่เฮาเห็น สิ่งที่ผุดขึ้น บางคนก็เห็นอิหยังแปลกประหลาด ถ้าเฮาสิเทียบแล้ว หลวงพ่อให้เทียบแบบนี้ สำหรับคนที่ว่าเห็นนั่นเห็นนี่ เฮาขี่รถมาตามถนนหนทาง ต้นไม้เฮาก็เห็น ภูเขาเฮาก็เห็น รถสวนกันไปคันนั้นคันนี้เฮาก็เห็น รถแซงเฮาก็เห็น สายไฟฟ้าเฮาก็เห็น แต่ว่าในความเห็นนั้น เฮาก็อย่าไปจับเข้ามาคิด คืออย่าไปให้ความสำคัญกับมัน อย่าไปตกล้อมัน ดึงเข้ามาเป็นเครื่องรั้งแห่งตนเด้นั่น บ่มีหยังจริงจักอย่าง ขนาดที่ว่าเฮาเห็นกันตรงๆ เห็นแบบตาดิบๆ นี่ บ่ได้ภาวนาละ นี่เปรียบเทียบ ขี่รถมานี่ รถคันนั้นสีแดงกายไป สีเขียวกายไป เห็นเสาไฟฟ้า สายไฟฟ้า อุญุอาญะ เฮาสิไปให้ความสำคัญอิหยังกันกับมัน มันบ่แม่นเรื่องคอขาดบาดตายของเฮา เข้าใจบ่ล่ะ ทีนี้สำหรับนิมิตในไม่ต่างกัน เข้าใจบ่ล่ะ เอามาเทียบ บ่ต่างกันดอก เหมือนฝัน เหมือนกัน บ่ต่างจากฝัน บ่อาจสามารถที่สิเป็นโทษหรือเป็นประโยชน์อิหยังได้ ที่มันเป็นโทษเพราะตัวเองไม่ปล่อยไม่วาง จะพากันเว้าหลาย สักแต่ว่ารู้ สักแต่ว่าเห็น วะ ไอ้สักแต่ว่านี่ติ มึงบ่สักติ มึงเอามาแบกไว้ เข้าใจบ่ล่ะ ปล่อยไปโลด นั่นแหละ ทำให้บ่อย ทำให้มาก ในการชิน ผู้เห็น เห็นจนชินแล้วก็ชาเฉยเอง จะดึงเข้ามา ที่มันบ่เฉยได้ พอไปดึงเข้ามา ให้ความสำคัญกับมัน โอ้ย มีความเกี่ยวกันนั่น โอ้ย อันนี้ แม้กระทั่ง อีกอันหนึ่งที่พระพุทธเจ้าสอนไว้ แม้นเฮาสิเห็นตถาคตในระหว่างทาง หรือเห็นบิดามารดาตัวเองระหว่างทาง อย่าให้ความสำคัญกับเขา โอ้ มันบ่ธรรมดาเด้ ฟังดีๆ เด้อ เพิ่นสอนในระหว่างก่อนเพิ่นสิปรินิพพาน นั่นแหละ ขนาดเห็นเพิ่น เพิ่นยังบ่ให้เชื่อเพิ่น บ่นี่ มันบ่แม่นธรรมดาเด้ ให้วางทั้งเบิด แค่รู้แค่เห็นนี่แหม แต่ว่าบ่ให้จับมาเป็นประเด็นนี่แหม มันบ่ธรรมดา อย่าให้เขาเบี่ยงเบนความสนใจได้นี่นะ มันบ่ธรรมดาเด้อ บ่เบี่ยงเบนจั่งใด ผู้หนึ่งมุ่งตั้งใจเพื่อสิไปหาพุทธเจ้า หรือสิไปนิพพานนำพุทธเจ้าเนาะ เนี่ย แต่ว่าเพิ่นว่า บ่ให้เขาเบี่ยงเบนได้ โอ้โห มันธรรมดาเด้อ นั่นแหละ เลยนะสักแต่ว่าเห็น ถ้าจะปล่อยวางจริงๆ คือบ่ต้องมีเหตุผล เมื่อมีเหตุก็มีผล เหตุคือเฮาไปดึงมันมาติดไว้ ผลคือเฮาติดอยู่กับมัน จิตจึงมีที่ตั้ง เมื่อจิตมีที่ตั้งแล้ว การคิดการนึกจึงก่อเกิดอารมณ์แห่งความรู้สึก เมื่อมีความรู้สึกนั้นคือชื่อว่าภพ เมื่อภพเกิดชาติก็เกิด ชรามรณะก็เป็นไป ฉะนั้นสักแต่ว่านี่เอาดีๆ ไปก็ดี เอาละ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโต ทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต อะระหังสัมมาสัมพุทโธภะคะวา พุทธัง พุทธังสรณังคัจฉามิ ธัมมัง